ขยี้ตาดูดีๆ เบิ่งดีๆ นี่คือซุปตาร์น้อยอุ๋งอิ๋งหรือไม่ สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ ภาพนี้ต้องขยี้ตาดูดีๆ ภาพที่เอาขึ้นให้พี่น้องป้องปายได้เบิ่งครับ นี่คือภาพเด็กน้อยคนหนึ่ง เด็กน้อยบ้านๆ ที่โตนฮ้านจากการเป็นซุปเปอร์สตาร์หมอลำ มาซักเสื้อผ้า มาตากเสื้อผ้าเอง หลายคนก็อาจสิเคยฮู้ ก็อาจสิเคยเห็น ผู้ใดเป็นแฟนคลับ FC ตัวยงนี่ เฮาสิเห็นหล่าน้อยอุ๋งอิ๋งประพฤติปฏิบัติแบบนี้อยู่เรื่อยๆ บ่ว่าจะเป็นซักเสื้อผ้า บ่ว่าจะเป็นซักรองเท้า แต่กี้แต่ก่อนเฮาก็สิเคยเห็นเนาะ ภาพแบบนี้มันบ่ได้เกิดขึ้นง่ายๆ กับศิลปินระดับซุปเปอร์สตาร์ ขึ้นฮ้านขึ้นเวทีเป็นซุปเปอร์สตาร์แห่งวงการหมอร้องหมอลำ ลงมาเป็นเด็กบ้านๆ หน้าแบ้ๆ นี่ละ นี่คือเสน่ห์ของหล่าน้อยอุ๋งอิ๋ง ที่หยังครับ ที่หาสิเลียนแบบได้ยาก เป็นศิลปินระดับซุปตาร์ที่หาใครเหมือนไม่ได้ ยากที่สิหาไผมาเลียนแบบ เพราะหยังครับ หล่าน้อยอุ๋งอิ๋งถือว่าเป็นซุปเปอร์สตาร์ที่มีสไตล์หรือคาแรคเตอร์เป็นของเจ้าของอย่างเด่นชัด เรื่องการบ้านการเฮือนนี่ ได้รับการอบรม ได้รับการสั่งสอนมาเป็นอย่างดี จากแม่น้อย ลูกไม้หล่นไม่ไกลต้น เคยเฮ็ดเคยทำจั่งใดก็เฮ็ดกระทำแบบนั้น ขนาดพี่หมอนอิง บอกสิซักให้ แม่บีบอกสิซักให้ เอาไว้หั่น บ่ยอม ต้องเฮ็ดเอาเอง ต้องทำเอาเอง ในหลายๆ สิ่ง ในหลายๆ อย่างครับ สิ่งที่เฮาได้เห็นอยู่เป็นประจำคือหล่าน้อยอุ๋งอิ๋ง จะเฮ็ดเอง ลงมือเฮ็ดเอง ทำเอง นั่นคือคุณสมบัติของความเป็นผู้ฮู้ผู้ดี เป็นเด็กน้อยฮู้จักความ ความเกรงใจนี่เป็นสมบัติของผู้ดี ระดับซุปเปอร์สตาร์ส่ำนี้ ต้องมีคนรับใช้ ต้องมีคนเบิ่ง ต้องมีคนแยง ต้องมีคนเฮ็ดนั่นเฮ็ดนี่ให้ แม่นบ่ครับ เฮาเห็นหลายๆ คน บ่ได้เฮ็ดเอาเองคือหล่าน้อยอุ๋งอิ๋งเด้ ให้ผู้อื่นเฮ็ด แต่นั่นมันบ่แม่นซุปตาร์อย่างหล่าน้อยอุ๋งอิ๋ง ขึ้นเวทีก็เป็นนางพญา ลงจากเวทีมาก็เป็นเด็กน้อยบ้านๆ มื้อนี้เป็นมื้อหยุด เป็นมื้อพัก เป็นมื้อเซา เป็นมื้อรีแลกซ์ นี่คือความเป็นหล่าน้อยอุ๋งอิ๋ง เสน่ห์ของหล่าน้อยอุ๋งอิ๋งแบบนี้ แฟนคลับ FC ฮักแพง และก็หลงฮัก นี่คือหยังครับ นี่คือความเป็นโตเป็นตนของหล่าน้อยอุ๋งอิ๋ง ที่เฮาเห็นมาตลอด ตลอดระยะเวลา 2 ปีกว่าๆ มานี้นี่ เฮาได้เห็นหล่าน้อยอุ๋งอิ๋ง ได้ประพฤติปฏิบัติแบบนี้มาโดยตลอด บ่แม่นเสแสร้ง บ่แม่นแกล้งทำ นี่คือเฮ็ดจากความเป็นโตเป็นตนของเจ้าของ ที่ได้รับการอบรมสั่งสอนมาเป็นอย่างดิบอย่างดีตั้งแต่น้อยเท่าปัจจุบัน ก็ยังคงรักษาไว้ บ่ถิ่มบ่ปา ระดับซุปตาร์นี่บ่ได้เห็นง่ายๆ ครับ ที่สิมาซักเสื้อซักแพร ซักเสื้อผ้าแบบนี้ มาตากเองแบบนี้ เฮ็ดเองสู่สิ่งสู่อย่าง นี่คือต้นแบบของศิลปินแห่งยุคปัจจุบัน ยุคอื่นๆ เฮาก็สิได้เห็นมาก่อน แต่นี่คือยุคของหล้าน้อยอุ๋งอิ๋ง เป็นศิลปินที่มีกระแสอย่างต่อเนื่อง เป็นศิลปินที่ได้มาลัยในทุกๆ วัน เป็นศิลปินที่บ่คือไผว่าซั่นเถาะ ไปหม่องใดก็มีคนฮัก ไปหม่องใดก็มีคนแพง แม้แต่การบนบานศาลกล่าว อย่างที่ไทยศรีเกษได้เว้ามาหลายๆ คลิปก็ตาม ก็บ่เคยมีไผเฮ็ด บ่เคยมีไผทำ กับศิลปินนักร้องแบบนี้ นี่คือสิ่งที่น่าเหลือเชื่อ เป็นสิ่งที่เหนือความคาดหมาย เหนือการคาดเดา ในแต่ละมื้อ ในแต่ละเว็น หล้าน้อยอุ๋งอิ๋งจะมีโมเมนต์ จะมีคอนเทนต์ต่างๆ มาให้แฟนคลับ FC ได้ติดตาม ได้เบิ่ง ได้แยง ล้วนแล้วแต่เป็นคอนเทนต์ ล้วนแล้วแต่เป็นหยังครับ การแสดงด้วยโตตนของเจ้าของอีหลี บ่ได้ดัดจริตเฮ็ดว่าซั่นเถาะ คอนเทนต์บางคอนเทนต์กะเฮ็ดกะคิดกะแต่ง แต่ตัวนี้มันคือเรื่องจริง เฮ็ดจริงลงมือจริง ผ่านคลิปหลายๆ สิ่งหลายๆ อย่างบ่ได้ถ่ายลงคลิป บางคนก็สิว่า โอ้ มาเฮ็ดกะถ่ายลงคลิป จั่งซั้นจั่งซี้ มันก็สิมีอยู่ในความคิด ความคิดของคน 100 คน 1,000 คน มันก็สิมีอยู่ แต่นั่นเขาบ่ได้มาเบิ่ง เขาบ่ได้มาแยงเอาจริงๆ จังๆ เขาเพียงแค่ผ่านเข้ามา แล้วก็ใช้สติปัญญาอันเล็กๆ น้อยๆ ตัดสินในเสี้ยววินาที แต่ชีวิตจริงมันหลายนาทีกว่านั้นครับ การเฮ็ดการกระทำของหล้าน้อยอุ๋งอิ๋งนี่ แฟนคลับ FC เป็นหมื่นเป็นแสนนี่ เป็นพยานได้ สำหรับความประพฤติของหล้าน้อยอุ๋งอิ๋ง แม้แต่บรมครูหลายๆ ผู้หลายๆ คนยังให้การยอมรับในตนในโตของหล้าน้อยอุ๋งอิ๋ง นี่คือความเป็นโตเป็นตนของศิลปินยุคใหม่ ที่เป็นต้นแบบมาแรงแห่งยุคปัจจุบัน ค่ำคืนนี้ก็เป็นมื้อพักเป็นมื้อเซาของทางหล้าน้อยอุ๋งอิ๋งเนาะ ก่อนสิไปเล่นมื้ออื่น มื้ออื่นสิเป็นงานงิ้วจัตุรัส คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม